އިންސާނިއްޔަތުގެ އެންމެ ފަހު ހަނގުރާމަ ފެށިއްޖެ. އެއީ އަދި މިހާތަނަށް އިއުލާން ކޮށްފައި ނުވާ ހަނގުރާމައެއް. Wrapped up your presents. Ah, perfect timing 'cause I'm not in the house. Yeah. 30s presents got wrapped. Not yours. Whoa, this is definitely the worst storm we've had here so far, isn't it? Oh my goodness, this is the worst thing ever. Probably got a bit scared, look. I can't even imagine. Ya Allah, ya Allah, Bur, ya Allah. Allahu Akbar. މީހުން މަރުވަމުންދާ މަންޒަރުގެ މި ހުރިހާ ފުޓޭޖެއް ބަލާލެވިދާނެތަ؟ ނަގޫރޯޅިއެއްގެ ސަބަބުން ކުޑަކުދިން ބިމު އަޑީގައި ތާށިވެފައި. ރެޔާ ދުވާލު މީހުން އަދި ގެތައް ތިރިއަށް ގެންނަމުން ދަނީ ތިބާ މަޑުން ހިމޭނުން އިނދެ، ހިމޭންކަމާއެކު ބަލަހައްޓައިގެން ހުންނަނީ ހެއްޔެވެ؟ ތިއީ ފިނޑިއެއްތަ ނުވަތަ ހީރޯއެއްތަ؟ އަމިއްލަ ނަފްސަށް ތެދުވެރިކަމާއެކު މި ސުވާލުގެ ޖަވާބު ދެއްވާ. މިއަދު ހަމަ އެ ސަބަބަށްޓަކާ ސްކްރީނުން މި ފުޓޭޖްތައް ތިޔަ ބައްލަވަނީ އަޅުގަނޑުމެންގެ އާންމު ދުޝްމަނާ ދެކޮޅަށް އަޅުގަނޑުމެން އެއްބައިވަންތަ ނުވެއްޖެނަމަ، ދެން މި ހަތިޔާރު އެޅި ލަޝްކަރުގެ ޝިކާރައަކަށް އަޅުގަނޑުމެން ވެގެންދާ ތަން އަންނާނެ. ދުޝްމަނުން އަޅުގަނޑުމެންގެ ގޭދޮށުގައި ނެތް. މި އާންމު ދުޝްމަނުން މިހާރުވެސް އަޅުގަނޑުމެންގެ ގޭ އެތެރޭގައި ތިބި. އެދަނީ ކުރިއަރައިގެން ހަމަލާތައް އަޅުގަނޑުމެންނަށް އަނިޔާކޮށް، އަޅުގަނޑުމެން މަރާއިރު އަޅުގަނޑުމެން މާޔޫސްވެ ފަހަތަށްވެސް ހަނގުރާމައެއް ނުކުރަން. The sounds that I was hearing was like a war zone. People crying and begging for help. Alex! Alex! Tornado! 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 Get up, girl! Get up, girl! Get up, girl! Alex! He's outside! Boy! Boy! Get up! Get up! Get up! I don't know who's watching. We got hit by a hurricane. I'm at work in Mayfield. And we are trapped. Please, y'all, get us some help. Where were the babies? Right here. One was in this arm and one was in this arm. I never saw my 3-year-old because my face couldn't turn that way. But I did see the baby, and he cried, and then he just stopped. So at that time, I thought he was gone, but he wasn't. I never heard my 3-year-old say anything. Did Jalil die in your arms? Did. 4 ޑިސެމްބަރު 2021، ބައިނަލްއަގުވާމީ ކޮންފަރެންސް ގްލޯބަލް ކްރައިސިސްގައި ޓައިމް ފޯ ދަ ޓްރުތް މިނަމުން މީސްތަކުންނަށް އަޑުއިއްވީ މުޅި އިންސާނިއްޔަތުގެ އެއްބައިވަންތަކަމުގެ ދުޝްމިނުންނާ ބެހޭ ގޮތުން. އެއީ ގެނބިގެން މަރުވެ އަނދާ އަޅުގަނޑުމެންގެ ސަރަހައްދުތަކާ ގެދޮރު ހަލާކުވެގެންދާ ކަމެއް. އެއީ އަޅުގަނޑުމެން މަރާލުން. ހަމަ އެއާއެކު ކޮލަބަރޭޓިސްޓުން ދަނީ ދުޝްމިނުންނަށް ހިތްވަރުދީ، މޫސުމާ ބެހޭ ހަގީގަތްތައް ފޮރުވައިގެން އަޅުގަނޑުމެންނަށް ދޮގު ހަދަމުން. އެހެންކަމުން އަޅުގަނޑުމެން މި ފަސްގަނޑުގެ އަހުލުވެރިން މިހާރުން މިހާރަށް އިންސާނިއްޔަތުގެ ދުޝްމަނުންނާ ދެކޮޅަށް ތެދުވުމަށް މުޅި އިންސާނިއްޔަތުގެ ހުރިހާ ބާރެއް އެކަތިގަނޑަކަށްވެ، އެއް ސަފުގެ ގޮތުގައި އަޅުގަނޑުމެންގެ ގެދޮރާއި އަޅުގަނޑުމެން އެންމެން ގާތް އަދި ލޮބުވެތި ރައްޔިތުންގެ ފުރާނަ ހިމާޔަތްކުރުމަށްޓަކައި މިހާރުން މިހާރަށް އެއްބާރުލައިގެން މަސައްކަތްކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ރައްޔިތުން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު ފިޔަވައި އުއްމީދު ކުރާނެ މީހަކު ނެތް. އަޅުގަނޑުމެން ސިޔާސީ ބޭފުޅުންނާ ސެލެބްރިޓީންނަށް އެޑްރެސްކޮށްފަ، ހަމައެކަނި ކޮންފަރެންސްގަ ވާހަކަ ދެއްކުމަށް އެމީހުންގެ ކިބައިން އެދުމުން، މި ދަރިފަސްކޮޅު ދިރިއުޅުން ސަލާމަތްކުރުމަށްޓަކާ، މުޅި ތަހުޒީބު ސަލާމަތްކުރުމަށްޓަކާ، އަދި މުޅި ތަހުޒީބުގެ އެއްބައިވަންތަކަމަށް ގޮވާލާ ގޮވާލުމަށް އެއްބާރުދީ، މި ކޮންފަރެންސްގަ ވާހަކަ ދެއްކުމަށް އެއްބަސްވީ މަދު ބޭފުޅަކު. އަޅުގަނޑުމެންގެ ސެލެބްރިޓީންގެ ހީރޯއިން ސަފުގަ ތިބިކަމަށް އިންސާނާގެ އާއްމު ހީކުރުން. އެކަމަކު މި ކޮންސިއުމަރިސްޓް ފޯމެޓުގެ ސަބަބުން އެތައް ބަޔަކު އީގޯއިސްޓުންނަށް ބަދަލުވެ، މީސްތަކުންގެ ނިކަމެތި ހާލާ ލާބަޔަށް ފަރުވާކުޑަވެ، އެތައް ބަޔަކު ނިކަމެތިވެ، އަދި އެތައް ބަޔަކު އިންސާނިއްޔަތަށް ޣައްދާރުވެ ބައެއްކަމުގައި ވެއްޖެ. އަޅުގަނޑުމެންގެ މުޅި ދުނިޔޭގެ ދުޝްމަނުން އެބައިމީހުން ސަލާމަތްކުރުމަކީ އެބައިމީހުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. އެއީ ވެދާނެ އެމީހުން ދިރިތިބުމަށްޓަކާ ފައިސާއިން ނެގޯޝިއޭޓް ކުރެވިދާނެތީ ކަމަށް. އަޅުގަނޑުމެންގެ ރަޙުމްކުޑަ ދުޝްމިނުން ނަގަނީ ގައިދީންނެއް ނޫން، ފިނޑިންނެއްވެސް ނޫން، އަދި ޣައްދާރުންނެއްވެސް ނޫން. އޭގެ ހަމައެކަނި މަގްސަދަކީ މުޅި އިންސާނިއްޔަތު މުޅިން ނައްތާލުން. އިންސާނިއްޔަތާ ދެކޮޅަށް މޫސުމީ އިއުލާން ކުރެވޭ ހަނގުރާމާގަ މަރުވާ މީހުންގެ ޒިންމާ އުފުލަން ޖެހޭނީ އަމަލު ނުކުރާ ކޮންމެ މީހެއްގެ މައްޗަށް ކަމަށާ، އެއަށްވުރެން ވެސް ބޮޑަށް ދުޝްމަނުންގެ ސަފުގަ ކުޅޭ މީހުން ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރުން. އިންސާނިއްޔަތާ ދެކޮޅަށް އިއުލާންކޮށްފައިވާ މި ހަނގުރާމައިގެ ކޮންމެ އިންސާނަކުވެސް މަރުވުމުން އެކަމަށް ޖަވާބުދާރީވާން ޖެހޭނީ ކޮލަބޮރޭޓަރުންނާ ޣައްދާރުން. 2022 ވަނަ އަހަރުގެ މޭ މަހު 7 ވަނަ ދުވަހު އަޅުގަނޑުމެން މުޅި އިންސާނިއްޔަތު ސްޓްރެޓީޖިކަލީ މުހިންމު ފިޔަވަޅެއް އަޅަނީ، އާއްމު ދުޝްމަނުންގެ މައްޗަށް ނަޞްރު ހޯދުމުގެ މަޤްޞަދުގަ. އަޅުގަނޑުމެންގެ ކުޅަދާނަ ފުރިހަމަ ބާރު ދުޝްމަނުންގެ މައްޗަށް އަޅުގަނޑުމެން ނެރެލަން އެބަ ޖެހޭ. އިންޓަރނޭޝަނަލް ފޯރަމް ގްލޯބަލް ކްރައިސިސް. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން، އަޅުގަނޑުމެން ދިރިއުޅެން ބޭނުން. އަޅުގަނޑުމެން ދެން ބޭނުމެއް ނުވޭ ސެލެބްރިޓީންނަށް ނުވަތަ ސިޔާސީ މީހުންނަށް އެޕީލް ކުރާކަށް. ވަގުތުތައް ހޭދަކުރުން ނިމިއްޖެ. ރާމްބޯ، ޓާމިނޭޓާ އަދި އެނޫންވެސް ސްކްރީން ސުޕަހީރޯއެއްވެސް އަހަރުމެންނަށް އެހީއެއް ނުވާނެ. ރާމްބޯ، އަޅުގަނޑުމެން އިލްތިމާސް ކުރަނީ ރައްޔިތުންނަށް، ސެލެބްރިޓީންނާ ސިޔާސީ މީހުންގެ ތެރޭގަ މީހުން އުޅޭނަމަ، އެމީހުން އަމިއްލައަށްވެސް އަހަރުމެންނާ ގުޅިދާނެ. އެއީ އިންސާނުން ކަމަށް ވާތީ. ރިއަލް ހީރޯސްގެ ވަގުތު އައިސް ޖެހިއްޖެ. އަދި ހަގީގަތަކީ ހީރޯއަކީ ދުނިޔެއަށް ތެދުވެރިކަން ގެނެސްދޭ މީހާ. އެމީހަކީ ދުޝްމަނުން ހާމަކޮށް، އިންސާނިއްޔަތުގެ ބާރުތައް އަޅުގަނޑުމެންގެ ދުޝްމަނުން ފުނޑުފުނޑުކޮށްލާ، އެއްބައިވަންތަ ކުރާ މީހާ. މި ދަނޑިވަޅުގަ މިވީ މުޅި އިންސާނިއްޔަތުގެ ސަލާމަތްކުރުމަށާ، އަޅުގަނޑުމެންގެ ދުނިޔެ ސަލާމަތްކުރުމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ކުރާ ސްޓްރެޓީޖިކް އަދި ހަގީގީ ހިތްވަރުގަދަ އަދި ޓެކްޓިކަލް އަމަލުތަކެއް. މިއަދު ގިނަ ބަޔަކު އަމަލުކުރަނީ ފިނޑިން ފަދައިން އަދި ބިރުން ފިލާ ބައެއްގެ ގޮތުގަ. އެކަމަކު ހަމައެކަނި ހުރިހާ މީސްތަކުންނެއް ނޫން. އަޅުގަނޑުމެންގެ ޕްލެނެޓްވެސް ހަލާކުކޮށްލާނެ ދުޝްމަނުންގެ ކިބައިން ވަންހަނާވުމަކީ މަނާވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އޮތް ހަމައެކަނި މަގަކީ ކަކޫ މައްޗަށް ތިރިވެ، ދުޝްމަނުންނާ ދެކޮޅުވެ، އަޅުގަނޑުމެންނަށް ސަލާމަތްވޭނެ މަގެއް ހޯދުން. އެކަމަކު ދުޝްމަނު މީހާ ބޮޑަށް ގްލޯބަލް ވެގެން މިއުޅެނީ ހަމައެކަނި ތަހުޒީބުން އޭނާ ބަލިކޮށްލެވޭތީ. މިހާރު ވަގުތު މިވަނީ ކުރިއަށްވުރެން އަގުބޮޑުވެފަ. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ނުހަނު ބޮޑެތި ގެއްލުންތައް ލިބޭ. އަޅުގަނޑުމެންގެ ސަރަހައްދުތަކާ، އަޅުގަނޑުމެންގެ ގެދޮރާ، އަޅުގަނޑުމެންގެ ލޯބިވާ މީހުންގެ ދިރިއުޅުން މިދަނީ ގެއްލެމުން. އަޅުގަނޑުމެން ކަކޫ މައްޗަށް ތިރިވެ ފިޔަވަޅު އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކުރަން މިޖެހެނީ މިވަގުތު އަޅުގަނޑުމެން އެންމެންނަށް މާދަމާއެއް ލިބޭ ގޮތަށް. އެހެންކަމުން 7 މޭ 2022ގަ އަޅުގަނޑުމެން ދައުވަތު އަރުވަން ތެދުވެރިކަމާ ބެހޭ ހުރިހާ ފަރާތްތަކަށް އިންޓަރނޭޝަނަލް ފޯރަމް ގްލޯބަލް ކްރައިސިސްއަށް. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން، އަޅުގަނޑުމެން ދިރިއުޅެން ބޭނުން. ލޮބުވެތި ސައިންޓިސްޓުންނާ ތަޖުރިބާކާރުން ތެދުތެދަށް ބުނަންޏާ އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވާ. މޫސުމާ ތިމާވެށި ކާރިސާތައް އެބަ ހެކިދޭ. އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ. އިންސާނީ އަޅުވެތިކަމާ ރެފިއުޖީންގެ މައްސަލަތަކާ ދޮގުތައް ފޮރުވިފާ ހުރި ގޮތްފަދަ ކޮންސިއުމަރިސްޓް ފޯމެޓުގެ ޖަރީމާތައް އެންމެ ފުރަތަމަ ދަންނަ މީހުން އަޅުގަމެންނާ މުއާމަލާތް ކުރައްވާ، އެހެން ނޫނީ ހަގީގަތް ކިޔާދޭނީ ކާކުބާ؟ އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެވޭނީ އަޅުގަނޑުމެން އެކަތިގަނޑަކަށް ވެގެން. ކްރިއޭޓިވް ސޮސައިޓީން އަޅުގަނޑުމެން އެއްބައިވަންތަ ކުރުމަށް މަސައްކަތް ކުރެވިދާނެ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ ކޮންސިއުމަރިސްޓް ފޯމެޓަކީ ހަމައެކަނި ބައިބައިކޮށް، އަޅުގަނޑުމެން އެކްސްޕްލޮއިޓް ކުރާ ފޯމެޓެއްކަން. މިހާރު ކުރިޔަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ތެދުތެދަށް ދަންނަވަން ޖެހޭނީ، އެހެން ނޫންނަމަ، މާދަމާ ދުވަހަކުވެސް އަޅުގަނޑުމެން އެންމެން އައުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ތިޔަބޭފުޅުންނާ މުހާތަބު ކުރަމުން މި ގެންދަނީ، ޝަޚްޞީގޮތުން ތިބާޔަކީ އިންސާނެއްނަމަ، ތިބާޔަކީ ހީރޯއެއްނަމަ، އަދި މުޅި އިންސާނިއްޔަތުގެ ފުރާނައަށްޓަކާ މަސައްކަތް ކުރަން ތައްޔާރަށް ހުރި މީހެއްނަމަ، އަޅުގަނޑުމެންގެ އެންމެންގެ ދިރިއުޅުން، އަދި އަޅުގަނޑުމެންގެ ޕްލެނެޓް ދިރިއުޅުން ބިނާވެފަ އޮންނަނީ، އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ މައްޗަށްކަން އެންމެންނަށް އަންގައިދިނުން. ތިޔަ ބޭފުޅުން ކަންބޮޑުވެވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، ހަނގުރާމަވެރިއެއް ހަގީގީ އިންސާނެއް ކަމަށް ވަންޏާ، މި ވީޑިއޯ ހުރިހާ ބޭފުޅުންނަށް އަންގަވައިދެއްވާ، ކްރިއޭޓިވް ސޮސައިޓީގެ ވާހަކަ ދައްކަވާ. ހީރޯއިންގެ ސަފުގައި ތިއްބަވާ. މިވަގުތު ކުރީ ސަފުގައި ތިއްބެވި ބޭފުޅުން. މިއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް މައްސަލައެއް. ކޮންސިއުމަރިސްޓް ފޯމެޓަށް ބަލާއިރުވެސް އިންސާނިއްޔަތުކަމާ، އިޙްސާންތެރިކަމާ، އިއްޒަތް އަދިވެސް ދިރިތިބި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ އިންސާނުންގެ ތާރީހުގައިވެސް ކުރިމަތިވި އެންމެ ބޮޑު ހަނގުރާމައެއް. އަޅުގަނޑުމެންގެ ދުނިޔެ ގާތްގާތުގަ ހަލާކުގެ ތެރެއިން ސަލާމަތް ކުރަން ޖެހޭނެ. މިއަދު ތިބާގެ އަބަދަށް ދެމި ހުންނަނިވި ކާމިޔާބީތަކަކީ ތިބާގެ ދަރިފަސްކޮޅުގެ ހިތްތަކުގެ އަބަދަށް ދެމި ހުންނާނެ ކާމިޔާބީއެއް. އަޅުގަނޑުމެން އެންމެން އެކުގަ އަޅުގަނޑުމެންގެ ޕްލެނެޓް ދިފާއުކުރާނަން. އެންމެން އެކުގަ ފުރާނަ ނެތް ދުޝްމަނުން ބަލިކުރާނަން. ނަޞްރު ވާނީ އަޅުގަނޑުމެންގެ ނަޞްރަށް. މޭ 7، 2022. އެތައް ހާސް ޗެނަލަކުން އޮންލައިންކޮށް ބްރޯޑްކާސްޓް ކުރާނެ. އެއްފަހަރާ 100 ބަހަށް ތަރުޖަމާ ކުރެވޭނެ. ތިބާއެކު ހަގީގީ އަޑުއިވޭ. ހަގީގީ ހީރޯއެއްނަމަ ތިބާ ވާނީ އަޅުގަނޑުމެންނާއެކީ. އިންޓަރނޭޝަނަލް ފޯރަމް ގްލޯބަލް ކްރައިސިސް. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން. We want to live.